বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহ, আমি আমার নয়া একটা মেশিন লইছিলাম, আপনারে দেখাইলাম। ওটা আমি গতকালকে লইছি। এটা হইল গিয়া 8 বোল্টর, 8 প্লাস 1 বোল্টর বিয়ারিং আছে এটার মাঝে। স্পিড হইল গিয়া 1000। এটা খুব স্ট্রং বডি। তো গতকালকে আমি বোল্টিংও করছিলাম, বোল্টিং করার কারণে আমি দেখতা পাররাম যে ওগুন্তর মাঝে অনেক পেচ লাগি গেছে, আপনারা দেখতা পাররা না, অনেক পেচ লাগি গেছে। আমি বুঝতা পারলাম না যে এই রগটা বাদ নি না মেশিনো কোনো গন্ডগোল, যে কারণে আমি এটার রগরে সম্পূর্ণ খুলমু, খুলিয়া হটার মাঝে লাগাইমু, লাগাইয়া আবার ওটার মাঝে আনমু, আইনা দেখমু যে এটার রগে কোনো প্রবলেম করে নি। তাই আপনারে দেখাইতাম চাইলাম যে এই মুহূর্তে আমি এটারে লক করিয়া অনো রাখলাম, রাখিয়া এটা ছুটতে আইব অটোমেটিকলি। আর আমি আমার ও মেশিন দিয়া আস্তা সম্পূর্ণ রগরে আমি ভরমু এখন। সম্পূর্ণ রগ ভরিয়া আমি দেখতাম যে রগর কোনো প্রবলেম নেই। আমার কাছে লাগে রগ এটা বেশি বালা নায়, পেচ খাইলায় রগে। I think প্রবলেমটা রগর, যেহেতু ওখানেও দেখা যায় অনেক ঢিলা হয়ে গেছে, এটা ঢিলা হইবার কথা নায়, এটা রগ একবারে জাগায় জাগায় বইতো নিয়ম। একটু এখন টানাইয়া দেখমু কিতা হয়। পেচ একটা দিই আমার চেয়ারর লগে দিয়া মেশিনটা একটু দূরে রাখি আমি, রাখিয়া দেখি কিতা হয়। একটু টানাইমু এখন, টানাইয়া বলা দিমু। দেখি কিতা হয়। ওরা যে সময় ভরলাম কালকে, এমন তো প্রবলেম কোনো হইল না। দেখো, এই মেশিন কত বালা, খুব ফাস্ট হইল। মেবি রগর মাঝে প্রবলেম আছে, এটা ঢিলা রগ, রগ ঢিলা হয়ে যায়, এটা রগর মাঝেও প্রবলেম আছে। I think আমি রগ এটা বদলাই দিমু পুরা, বদলাই আমার কাছে যেহেতু নয়া বান্ডিল আর একটা আছে, ওটা লাগাই দিমু। যাই হোক, আমি চাইছিলাম যে রগটা বদলাই দিমু, কিন্তু এই মুহূর্তে আমি রগ চেঞ্জ করিয়ার না, কারণ রগটা নয়া লাগাইছি আমি। আইজ কালকে ভিতরে তো ফিশিং করাত যাইমু, ফিশিং করাত গেলে আমি ট্রাই করমু পয়লা ম্যাক্রোর লাগি এটা মারিয়া যে রগটা ঠিক আছে নি। যদি দেখা যায় যে ম্যাক্রো মারা ঠিক আছে, তখন গিয়া চেঞ্জ করতাম নায়। আর সুতা কিছু কমাই দিলাম, রগ কিছু আমি কমাই দিলাম যাতে বেড়াচেড়া না লাগে, কমাইয়া আমরা ট্রাই করমু, দেখি যদি অয় না তে চেঞ্জ করিলাম। এই মুহূর্তে আমি কাটিয়া বাট্টি করিলাম, অর্ধেক ফালাই দিলাম। যাই হোক, রগ আমি অর্ধেক ফালাইয়া অর্ধেক বাকিগুনি রাখিলাম। আর নেক্সট টাইম আমি ফিশিংও গিয়া এটা চেক করমু, যদি দেখা যায় বালা না হয়, তে আমি আমার ও রগ ওটা লাগাই দিমু। এই রগটা খুব বালা, আমি এক মেশিনও লাগাইছি, আপনারা দেখছইন এর আগে, আগের ভিডিওর মাঝে, ওটার মাঝে লাগাইছি রগটা, খুব বালা রগ এটা। আমার কাছে হোয়াইট কালারও আছে, হোয়াইটও আছে, এটাও আছে। এটা দেখা যায় যে ওটা বালা আছে, লাগে ওটা লাগাই দিলাম আমি একটা মেশিনের মাঝে। আর এটার লাগি আমি এখনো চিন্তাত আছি যে এগু কিতা করতাম না করতাম, এর লাগি একটু দেখমু আমি ট্রাই করিয়া যে আমি নেক্সট ফিশিংও গিয়া যদি দেখা যায় রগটা কোনো পেচ লাগে না, বেড়া লাগে না, তখন রাখি দিমু। আর যদি দেখা যায় কোনো পেচ লাগে, সাথে সাথে আমি ও জাগাত আমি এটা চেঞ্জ করি দিমু। জাজাকাল্লাহ, ই ভিডিও এখানো শেষ করিয়ার, নেক্সট ভিডিও দেখা অইবো ইনশাল্লাহ।